কিনতে গেলে পাগল আর বেচতে গেলে ছাগল। দুইটা আঁশ লইলাম 1100 টেকা, অখন বেচাত দিলাম তে 850, এর উপরে উঠেও না। হায় রে জমানা। আল্লাহ। কিতা বেটা? ইবারা উবাইয়া কান্দে কিতার লাগি? আফজল? বাবা, করির বা। কিতা করে? বেদনা করে। আচ্ছা রে পুত, ও কাইল তোরে বাবায় ডাক্তারো লইয়া যাই, মাছ দুইটা বেশি আইছি বাবা, বুঝছিস? কত ডাক্তার তো দেখাইলা, অখন কবিরাজ দেখাও। রাইতে ঘুমাইতে পারি না, শয়তানে করবে না। ডাক্তার দেখাইতে কম দেখাইলাম নি রে বাবা, কমে না তে আমার দুষ নি? ঔষধ আনিয়া দিলে খাইতেও নায় ঠিক মতো। এবলা আমি ঘর চালাইতাম না তোরে ডাক্তার দেখাইতাম? আল্লাহ দিলায় তে এমন এক আরুয়া দিলায়, না আটতাম পাররাম, না বইতাম পাররাম, খালি যন্ত্রণা। মারিয়া ফালাই দিও, একবারে গলাত টিপা মারি মারিয়া ফালাই দিও। আল্লাহ দিলা যদি বেদি থেকে দিতা কেনে? দুঃখে কই রে পুত, দুঃখে কই, বেজার অইস না। তোর মাও লাগে লাগি আমারে ছাড়িয়া। মনো করছিলাম আল্লায় এগু ফুয়া দিছইন, অগিয়ে রুজি রোজগার করি আমারে খাবাইবো। অখন তুই ওই দিশাহারা, তোর মাঝে ইতা কুন্তাও নাই, বুঝছস নি? কিতা করমু তে? আমি একমাত্র আর কিতা, আল্লাহ ছাড়া আর কুনু গতি আছে নি আমার? ওই যে রে বা, ঘরো আও। আস্তা দিনে আইছো কষ্ট করিয়া কাম করিয়া, ঘরো আইয়া চাইরটা ভাত খাও। ভাত খাইতাম? তোর অত বেদনার মাঝে তুই ভাত রান্ধিলছত নি? আল্লাহ রে বা, কিতা যে করতাম। ইবায় বাপর লাগি মায়া আছে, ফুয়া কিতায় ভাত রান্ধিয়া থইছে। হায় রে কপাল, কারে গাইল্লাইতাম, কারে বকতাম, আরে বুঝ করো। ওই যে আর চিল্লাইও না, ঘরো আও, ঘরো আও। ওই আল্লাহ, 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 কিতা রে? চিপা মারি ধরছে, দেখি ফাটি গেছে নি বেটা, ফাটি গেছে নি? তোরে তুমি এনে কিতা দেখতে আয়, ও তারা দেখলে শরম আমার। ঘরো আইয়া দেখবে, আও। আচ্ছা, ভাত লগি যা। লই যা, ও বাবা। এই। আজ কয় টেকা বেচছো? ও বাবা, 850। আর উঠেও না, লইলাম কত দি, অখন বেচাত লাগিয়া লস, ফালাই দিতে মরে দে, আর কিতা করমু রে পুত, তুমারে তো ডাক্তার দেখানি লাগবো। আচ্ছা, আমি ভালা করি তুমারে আজ লইয়া দিমু। আচ্ছা, আচ্ছা। আইও। ও পুত রে, হকলতাও ঠিক আছে, আল্লাহ রে বা। আমার আফেরতা সাবাল কিতারে আর আজাব দিও না, আমি জানি রে বা আল্লাহ, সুস্থতাও তুমার নিয়ামত, অসুস্থতাও তুমার নিয়ামত। সুস্থতার নিয়ামত দিয়া অসুস্থতারে তুমি দূর করি দিলাও রে বা আল্লাহ, আর আমার বাচ্চা কিতায় সহ্য করতে দিলা, করতে না।